హలో ఫ్రెండ్స్, మనం వచ్చింది ఇప్పుడు ఎల్జీ ఫ్రిడ్జ్ వచ్చింది. ఎల్జీ ఫ్రిడ్జ్లో ప్రాబ్లం ఏంటి అంటే మాకు ఐస్ గడ్డలు అవుతున్నాయి కానీ కరిగిపోవట్లేదు అని చెప్పినారు. ఆ ఐస్ గడ్డలు అయిన తర్వాత ఐస్ గడ్డలు అయితే బాగా అవుతుంది. ఐస్ ప్రాబ్లం ఏం లేదు, కూలింగ్ ప్రాబ్లం అంతా బాగుంది. బ్లూ కలర్ బటన్ ప్రెస్ చేసినారంటే ఆటోమేటిక్ ఐస్ గడ్డలు అనేవి కరిగిపోతాయి. ప్లీజ్ సబ్స్క్రైబ్ దిస్ ఛానల్.